สวัสดีค่ะ สวัสดีพี่น้องเบิดสู่ผู้สู่คน มาพ้อกันอีกแล้วนะคะ ในช่องแม่โรสพาแซ่บคือเก่าค่ะพี่น้อง มื้อนี้พาพี่น้องมากินตำบักหุ่งแล้วก็คอหมูย่างค่ะพี่น้อง ย่างเองค่ะพี่น้อง ฮ้อนก็ฮ้อนเนาะค่ะ แต่ว่าอยากกินสูตรคือจั่งแม่ลาวเฮ็ดแหมค่ะพี่น้อง ผักแกล้มก็สิมีผักสุภาพคือเก่าค่ะพี่น้อง แล้วก็ข้าวปุ้นค่ะ ข้าวปุ้นสีงามงามมื้อนี้ สีงามคัก สีอันออก มันเป็นสีน้ำเงิน แต่ว่าลวกแล้วเป็นสีฟ้าแหมพี่น้อง งามคัก มา มาค่ะพี่น้อง เดี๋ยวหลายยายห่างค่ะ มาเด้อค่ะเด้อพี่น้องเบิดสู่ผู้สู่คน จะทางฝั่งไทยฝั่งลาว แล้วก็จะทางต่างประเทศค่ะ มากินตำข้าวปุ้น ตำข้าวปุ้นว่าซั่น ตำบักหุ่งแซ่บๆ นำกันพี่น้อง มา มา คอหมูย่างนำพี่น้อง ย่างเองหมักเองค่ะ แซ่บ เฮ็ดเองแซ่บเบิดแล้วเนาะค่ะเนาะ แซ่บ ผักขา แซ่บ คอหมูแซ่บแซ่บพี่น้อง บ้านนั่งกินอยู่บ้าน หมักเองแซ่บเอง ย่องเจ้าของเอง บัดนี้ก็สิลาพี่น้องเบิดสู่ผู้สู่คนไปก่อนเด้อค่ะ ขอบคุณหลายๆ เด้อค่ะ ที่เข้ามาติดตามรับชมช่องแม่โรสพาแซ่บค่ะ สวัสดีค่ะ